ఎవరినైనా ప్రేమించే పాడేవాడిని. సరే, జయరాజన్న రాసినటువంటి పాట మీ అందరికీ తెలిసిన పాటే. నాతో పాటు మీరు కూడా కలిసి పాడతారని ఆశిస్తా ఉన్నాను. చెలిని కన్నులలో వెన్నెల కురియాలి, చెలిని హృదయంలో ఊయలలుగాలి, చెలిని హృదయంలో ఊయలలుగాలి, గువ్వల మనమొకటైరి ఎగురాలి. ఈ పాట రాసినందుకు జయరాజన్న మీద బీజేపీలు పెద్ద ట్రోల్ చేశారు. అక్కడ ఉన్న వాస్తవమే రాశాడు. రాముడి వలె నిన్ను అడవికి పంపలేను, కృష్ణుడి వలె నీకు సమతుల తేలేను, ధర్మరాజు వలె నిన్ను అంగడిలో అమ్మబోను, హరిశ్చంద్రుడు వలె నేను అంగడిలో అమ్మబోను, ధర్మరాజు వలె నిన్ను జూదంలో ఒడ్డబోను, చెలిని హృదయంలో వెన్నెల కురియాలి, చెలిని ఊలలో నవ్వులు మెరియాలి. థ్యాంక్ యూ. నాకంటే ప్రేమ మీద పాట రాదు కాబట్టి అన్న పిలిచాడు కాబట్టి పాడ్డా. నా శేఖర్ అన్న ఉన్నాడు ఇక్కడ, పిఎన్ఎం శేఖర్ అన్న. వచ్చి నువ్వు పాట పాడినట్టు ఈ కళ ఈ సభకు అందం వస్తుంది, వచ్చి నాతో పాటు పాట పాడదా, లేకపోతే నువ్వు పాడినటువంటి పాటకు నేను కోరస్ ఇస్తాను. మీ అందరికీ ప్రేమికుల రోజు శుభాకాంక్షలు తెలియజేస్తూ మనందరం ఇంత ఘనంగా జరుపుకుంటున్నాం. కొంతమంది కళ్ళు మండుతున్నాయి బీజేపీలు, మేము అందరం వ్యతిరేకిస్తున్నాం, వాళ్ళు చేసుకుంటున్నాను. అరే, ప్రేమ అంటేనే ఆడమొగనే ప్రేమించుకోవడం కాదండి. ప్రేమికుల దినం అంటే ఒక మనిషి మీద ఉన్న ప్రేమని ఇంకో మనిషికి తెలియజేస్తాడు. పిచ్చోళ్ళకి అర్థం కాదు. మొగలు మేము కూడా ప్రేమించుకుంటాం. అన్న మంచిగా ఉండాలని నేను అనుకుంటా, నేను మంచిగా ఉండాలని అని అనుకుంటాడు. వాళ్ళు అర్థం చేసుకోడు.